신축년 희망치한 새해 존경하는 시민 여러분, 신축년 희망치한 새해가 밝았습니다. 새해에는 여러분의 가정에 행복과 기쁨이 가득하시길 기원합니다. 먼저 지난 한 해 여러 가지 어려움 속에서도 시정발전을 위해 아낌없이 성원해 주시고 적극 협조해 주신 시민 여러분께 진심으로 감사를 드립니다. 2020년은 코로나19가 불구한 혼돈과 변화 속에서 시민 모두에게 유난히 힘들었던 한 해였습니다. 우리시는 신속하고 빈틈없는 방역에 총력을 기울였고 의료진의 헌신과 소상공인의 희생, 익산 시민의 적극적인 통참은 든든한 지원군이 되어주셨습니다. 올해 역시 어려운 상황이 예상되지만 시민의 역량과 의지를 결집해 시민의 삶을 더 나은 방향으로 변화시켜 나가겠습니다. 특히 그간 다 좋은 미래 발전은 토대 위에 자연과 사람이 어우러진 쾌적한 주거 환경을 만들고 익산이 가진 수변 공간의 가치를 극대화하여 누구나 살고 싶은 도시를 만들겠습니다. 새해에도 우리 익산시가 미래를 향해 힘차게 도약할 수 있도록 여러분은 변함없는 애정과 관심을 부탁드립니다. 새해 복 많이 받으십시오. 새해 복 많이 받으십시오. 새해 복 많이 받으십시오. 보여줄 때 속력 많이 받으십시오.